알람도 없고 스마트폰도 없던 시절 사람들은 어떻게 늦지 않고 출근했을까요? 그걸 도와주는 직업이 실제로 영국에 있었다고 합니다. 1분 교양 19세기 영국 산업혁명 시기 수많은 사람들이 정확한 시각에 공장에 출근해야 했어요. 그 많은 사람들이 일어나기엔 닭 울음소리나 교회 종으로는 역부족이었죠. 그래서 생긴 게 바로 너클업. 이들은 새벽마다 창문을 톡톡 두드려서 사람들을 깨우는 살아있는 알람이었어요. 쓰던 도구도 신박한데 긴 막대, 소프트해머, 완두콩총까지 다양했다고 해요. 창문을 도구를 이용해 툭툭 치고는 바로 다음 집으로 이동하는 시스템이었죠. 당시 알람 시계는 비싸고 오차가 심했기 때문에 특히 노동자들에겐 이게 가장 확실한 방법이었다고 하네요. 알람이 사람이던 시절이 있었다니 지금은 상상도 안 되네요.